아래의 링크를 누르세요. 홈페이지에서는 더 많은 매물을 금액별로, 지역별로 편리하게 검색하실 수 있습니다. 안녕하세요. 강화도 새희망부동산입니다. 내가면에 위치하는 사방이 고려산에 둘러싸인 쌍공기가 마을에 머무는 조용하고 쾌적한 힐링입지입니다. 주변으로는 주택이 있어 외롭지 않으며 햇살 잘 드는 정남향입니다. 도보 2분 거리에 낚시가 가능한 아담한 호수가 있습니다. 아침 저녁으로 산책 운동하시기 좋으며 사계절 변화를 즐기시기 좋은 풍경을 벗하면서 휴양주택을 찾으시는데 글 쓰시는 분들에게 적극 추천해 드립니다. 대지 128평으로 도로지분은 별도로 본 대지만 128평입니다. 전면으로 긴 직사각형 선호도 높은 토지 형태를 보이고 있으며 잔디마당과 텃밭이 마련되어 있습니다. 주차 2대 가능합니다. (2024년 2월에) 준공된 주인분이 토지를 매입하여 건축한 철근콘크리트 단층 주택입니다. 외벽은 벽돌로 마감하여 주택관리가 편안합니다. 주인분이 연세가 있으셔서 단열과 보온에 중점을 두어 건축하셨답니다. 건평 24평으로 구조는 방 2개, 욕실 2개, 거실, 주방, 다락으로 구성되어 있습니다. 편안한 구조로 주부의 가사 동선이 편안합니다. 고려산에 둘러싸인 숲세권 입지에 사계절 풍경이 아름다운 조용하고 쾌적한 세컨드하우스, 에어비앤비, 휴양주택, 은퇴주택으로 추천해드리는 철근콘크리트 단층주택의 외부와 내부 영상을 만나보시겠습니다. 새희망부동산
새희망부동산.